달이 되면 금방 할 수 있어요, 누구나. 그러니까 황금빛을 이렇게 딱 머금었으면 그걸 다시 우주 전체로 내보내는 그걸 잠깐 상상하시란 말이에요. 그래서 나로부터 빛이 쫙 뻗어나가는 그게 빛 호흡 명상입니다. 오래 할 필요도 없다. 그게 10분 안에 다 끝납니다. 여러분들이 그래서 축복의 주인공이 되고 싶으시거든. 이 빛 호흡 명상 이것을 취미 삼아서 놀이 삼아서 그렇게 하시면 되겠다.